އާދެ، ބިސްމިއްލާހި، އަލްޙަމްދުލިއްލާހި، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި ވަޢަލާ އާލިހި ވަމަން ވަލާ. މި މަހާސިންތާގަ އަޅުގަނޑުމެންނަށް މި ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ވަރަށް ގިނަ ދީނީ ޢިލްމުވެރިން ބައިވެރިވި. އެއީ އެންމެ ބޮޑު އެއް ހިތްހަމަޖެހުން. ދެން ދީނީ ޢިލްމުވެރިން އިއްތިފާގުވާ މަވާސީޤުތަކަކާ މެދު ވާހަކަ ދެކެވުނު. އެވެސް ހަމަ މި ވަރަށް މި މުސްތަޤްބަލަށް އެޅޭނެ ރަނގަޅު ފިޔަވަޅެއްކަމުގަ ވެގެން ދަނީ. މަގުޗާޓެއްގެ ވާހަކަ ދެކެވުނު. މިއާ އެއްކޮށް މީހާގެ ޙަޔާތުގެ މަޝްރޫޢު މި ވަކި ކަމަކަށް އޭނަ ފޯކަސް ކޮށްގެން އޭނަ ދީނަށް ކުރާ ޚިދްމަތަކީ ކޮބައިތޯ ބަލާލުން އެބައޮތް. މިގޮތުން އަޅުގަނޑުމެން ބައެއް ކަހަލަ ނަމޫނާތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައިން ފުރަތަމަ ފެށިގެން އައިސް އަދި މި ޒަމާނުގެ ބައެއް ބޭފުޅުން ކޮށްދެއްވި ޚިދްމަތްތައް ބަލައިގަތީމަ. ދެން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ ވަޒީރުގެ ވާހަކައިން ވަރަށް މި ހިތްގައިމު މި އަޅުގަނޑުމެންނަށް އުފާވެރިކަމުގެ ޚަބަރުތަކެއް ޖަމިއްޔާތަކާ ބައްދަލުކޮށް، ޖަމިއްޔާތަކުގެ ޚިޔާލާ އަދި ޢިލްމުވެރިންގެ ޚިޔާލާ މަޝްވަރާގެ މަތިން އިސްލާމިކް މިނިސްޓްރީގެ މި ކަންކަން ކުރިއަށް ގެންދަވާނެކަން. އެހެންވީމަ، އެކަމަކީ އެއީ ވަރަށް ރަނގަޅު މި ހެޔޮ ކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ ދިވެހި މުޖްތަމަޢަކީ ދީނީ ގޮތުން ހޭލުންތެރިވެފައިވާ މުޖްތަމަޢަކަށް ވުން. بارك الله فيكم.